ఏ ఏ విషయాల కోసం ప్రార్థన చేయమంటామంటే, పౌలు భక్తుడు చాలా విషయాలు మాట్లాడుతూ ఒక్క విషయాన్ని సంఘం ముందు ఉంచాడు. అదేంటో తెలుసా? మేము వాక్యము చెప్పుటకు అనుకూల సమయము మాకు కలుగునట్లుగా మీరు మా కోసం ఏం చేయండి? ప్రార్థన చేయండి. దేవుని సేవకులంగా మేము అనేక ప్రాంతాలు తిరిగి సువార్త ప్రకటిస్తున్నాము, సంఘాలు కడుతున్నాము, గొప్ప కార్యాలు ప్రభు జరిగిస్తూ ఉన్నాడు. అయితే ఆ కొన్ని ప్రాంతాల్లో, కొన్ని దేశాల్లో వాక్యం చెప్పడానికి అనుకూలత మాకు కుదరడం లేదు. అందరూ బట్టి సంఘముగా మీరందరూ కూడా దైవజనుల నిమిత్తం ప్రార్థన చేయండి. దేవుడు అనుకూల సమయము, అనుకూలతనిచ్చినట్లుగా. ఆ ఫుట్ నోట్లో ఒక మాట రాస్తాడు, వాక్యము చెప్పుటకు ప్రవేశ ద్వారము తెరవబడినట్లుగా మీరు మా కోసం ఏం చేయాలి? ప్రార్థన చేయాలా. నేను కూడా ఇప్పుడు దేవుని సన్నిధిలో ప్రార్థన చేస్తున్న, ప్రభువా, ఎక్కడైతే భూములు దున్నబడలేదో ఆ భూమిని దున్నడానికి మాకు సహాయం చేయండి. మిషనరీలను రైజ్ చేసి నీ కొరకు అనేక ప్రాంతాలకు పంపించడానికి కృప మాకు దయచేయండి అయ్యా. నీ సువార్త వినని వారు ఎవరైతే ఉన్నారో ఆయా ప్రాంతాల్లో నీ సువార్త వినబడాలి అన్న ఆలోచనలో చాలా మంది మిషనరీల కోసం ప్రార్థన చేస్తున్నాము. మన పరిచర్య నుండి చాలామంది మిషనరీలను కూడా సపోర్ట్ చేస్తున్నాం. దేవుని నామమున స్తోత్రం కలుగును గాక. ప్రతి ఆదివారం ఏ కానుకలు అయితే మీరు ఇస్తున్నారో, మీరు ఇస్తున్న స్వేచ్ఛార్పణలు, ప్రతిష్టార్పణలు, దశంభాగాలు ఏవైతున్నాయో వాటిని నమ్మకంగా దేవుని సేవలో వినియోగిస్తూ, కొంతమంది చాలా కారడవుల్లో, అంటే మనుషులు కూడా వెళ్ళలేని పరిస్థితుల్లో ఎక్కడైతే దూరంగా సేవ చేస్తున్నారో అలాంటి మిషనరీలని, సేవకుల్ని మన పరిచర్య ద్వారా మనం సపోర్ట్ చేస్తున్నాం. చాలా ప్రాంతాల్లో వెళుతున్నాం. వెళ్ళలేని స్థితిలో అక్కడున్న దైవజనుల్ని మనం ప్రోత్సహిస్తున్నాం. దేవుడు మనకిచ్చిన భారం అదే.